พวกอับร้างเนี่ยนะฮะมวยนั้นมาน่ะอันนี้จังลดเวียนติ๊กเขียวได้ลดเวียนเลยวันได้ก่อนทาดอนวิภูหายไปลดเวียนติ๊กน่ะลดอาจารย์เชิงนึงติ๊กเหมือนไงนี่ส้มตัวบ่เราว่าไงนั่นคือคุณจองมีปฏิการจะมุ่ยปุ๊ได้ละรถพิจารณาสกมายตามเปิดแม่นี่ป่ะตามเปิดเหมือนยีจอมอ่ะคุณเหมือนแม่รถเจ้าสกมายคืออันนั้นคือกิลสัตว์แต่เต้ามองการปีดาวมองจะนอนดังสาบไว้กลุ่มนึงในออกลบปฏิกมายเยอะแล้วกว่าปฏิกมายเยอะกว่ามีนสไรสุไรออกกว่ามีนบ่ามีนการดักน้อมตรงเต้ามีนสมัติเพียบตรงเต้าคุณจองคนใต้ถึงไม่บึกยยังจูบสัตว์เงียบโกนสันดานเนี่ยในสกนี้อ๋อหายบ่ายังมีโกมีนปปุ่นสกนี้หายสังกาโกนยังอยู่ตัวสกไม้เขียนใจรู้น้ำหลายยังกาทารุนเอาตามกาทาตาตามกะละติสักบ่าบ่าบ่าคนใต้เจ็ดชมยิ่งใจตรองขมัดจองเลยสกนี้มาชมจองอนาคตด้วยชมยิ่งยังอาสาพอเฟซบุ๊กยังมาอนาคตด้วยชมเธอได้ใส่จังการสกไม้ขมัดเลยสกนี้ชมสุดสลับแต่ในสกไม้สกได้บอกยังบ่านั่งได้กับน้าพุ่มจะโดนจะตายเยอะบ่าการมายเยอะก็มอยเธอโดยพวกเนี่ยสมาโตขยมใจดึกเนื้อมอยปวดจะรักเชิงกุมารเนี่ยบ่าเวียนมอจะรกบนใจใจใจต้องขมาโตเป็นนี่เยอะใจปีกระดาปะประชังติดเที่ยวจ้ะบ่าสมลายจูเชียบ่านั่งไงงั้นนะบ้องจะตราคนใจเต้าหล่ออยู่สตาร์กอดบ่าเจ๊เจ้าบ้องยังไงนะยังมอยบ่าเจ๊ได้ขยมเจ๊ได้ปวดหนังกึศสอบเต้านั่งไงมีนชันนั่งไงมีนชันก่อนใจถ้าปนบ้องจะตราเองเขาผิดขยมขยมบ่ายจำខ្ញុំបាច់ខ្ញុំបាត់ធ្វើនៅវាខ្ញុំដឹងថាវាតំរួយបាច់ចាំភ័យចាំខ្លាចឬមួយបងចត្រាឯងនិយាយថាវាចង់ប្តឹងពួកវាមេវាចង់ប្តឹងទៅ IRR INN នឹងចង់បងពួកយើងត្រឡប់ទៅសុខស្មៃអឺឲ្យទៅស្មាតោសនិយាយស្មាតោសបាបឲ្យអោសទាំងក្រុមគូសាអោសទាំងអាប្រធានឈួតវាទៀតមេប៉វាទៅទៀតបងប្តឹងយកពួកយើងបានកុំទៅភ័យកុំទៅឈួតពួកអាប្រាំងហ្នឹងបាទគូក្បាលទឿបាទពេលនេះខ្ញុំសូមនិយាយថាពេលនេះគឺនិយាយចំខ្ញុំតសើមែនតសើមែនគណៈបកសង្គ្រោះជាតិបាទពួកវានឹងគឺពួកគាត់ទាំងអស់ស្មាតោពួកគាត់ទាំងអស់ហ្នឹងគឺគាត់គេហៅថាធ្វើតាមស្ដាប់ការដឹកនាំស្ដាប់មេគាត់ល្អមែនតើស្ដាប់មែនតើមេដើរតែបំផុសផលមេដើរតែកម្លាចមេដើរគម្រាមគេបាទគឺគាត់ស្ដាប់ 100% បាទខ្ញុំសូមស្ដាំដល់គេហៅថាផ្ដាំដល់គណៈបកប្រជាជននឹងដូចគ្នាបាទសូមអញ្ជើញស្ដាប់លោកបាទសម្ដេចមេដឹកនាំយើងដូចភូមិវាទៅបាទគឺយើងសុកទាំងអស់គ្នាបើថាភូមិវានឹង100ឲ្យបងវាស្ដាប់មេវា200មេវាឲ្យស៊ីអាចក៏ស៊ីអាចដែរបាទនឹងខ្ញុំនិយាយស្មាតោអាប់ទៅបើនោះនឹងម្នាក់នោះនោះអត់ថាគេស្អីគេបងចិត្តត្រាញ់និយាយស្អីគេអាស្មស្អីគេអាបាយប្អូនត្រីឆរានឹងវិចារានឹងសេថាហើមហើមខ្ញុំបានចាំប៉ុន្តែខ្ញុំចាំច្បាស់ប្អូនឡងនោះហ្មងគឺខ្ញុំចាំបានមេតបប្អូនឡងនឹងហើយឈ្មោះអាស្អីគេនោះអាម្នាក់មួយហើមហើមខ្ញុំមិនស្គាល់ហើយឈ្មោះដែលប្អូនស្រីហៅហើមហើមមកបាទអាយុគុំមិនបងខ្ញុំបានហើមនោះបាទខ្ញុំគូនិយាយដែរបាទប៉ុន្តែខ្ញុំនិយាយតែខ្ញុំនិយាយតាមបងចត្រាទេណាបាទខែហ្នឹងអាខ្ញុំមានបដកម្មជាមួយហើមតិចដែរហ្នឹងខ្ញុំមិនដែលមានបដកម្មប៉ុន្តែសឹងបើខ្ញុំនិយាយទៅបើបងប្អូនក្នុងបងប្អូនកូនក្មួយជេរខ្ញុំអត់ខ្វល់ហើយពេលនេះខ្ញុំក៏មានបដកម្មថាគឺគណៈបកសង្គ្រោះជាតិគឺគាត់ណាគាត់ចូលសុបហើយគាត់ល្អមែនគាត់ស្រឡាញ់មេដឹកនាំគាត់ល្អអាមេដឹកនាំបំផុសផលគឺគាត់ស្ដាប់អាមេដឹកនាំកំចាត់ខ្មែរចេញពីស្រុកគាត់ស្ដាប់គាត់មានគិតយកថាចូលមេដឹកនាំអញល្អឲ្យអញឆ្លុះគ្នាខ្មែរនឹងខ្មែរគាត់អត់មានយកអញ្ចឹងគឺគាត់ស្ដាប់មេគាត់មកមេងាត់ឲ្យទៅងប់ងប់ប៉ុន្តែគាត់ខ្ញុំផ្ដាំពួកលោកឯងពួកបងប្អូនពួកបងបងឯងច្បាស់ហើយថាអនាគតទៅវេទនាក្រុមគូសាររបស់អស់លោកឯងក្បាលសំរងស៊ីនឹងគាត់គ្មានណាគាត់គ្មានយកចិត្តទុកដាក់ទេខ្ញុំប្រាប់ឲ្យហើយទៅបងប្អូនឯងធ្វើណាផ្ទុះធ្វើសង្គ្រាមធ្វើទឹកហូរធ្វើខ្យល់ផ្ទុះនៅស្រុកអាមេរិកនេះណាអ្នកឯងចាំមកច្បាស់អាមេរិកគេមិនខ្វល់ទេអូខេគេមិនខ្វល់ចំពោះអាចំនួនបងប្អូនឯងអ្នកឯងប្រមាណអ្នកនោះទេអូខេប្រទេសគេប្រទេសអាកាំងគេកង់គេចង់បង្កើតច្បាប់ធ្វើស្អីគេចង់បង្កើតគេឈឺក្បាលកញ្ញាញ់ក្បាលគេដើម្បីគេបង្កើតច្បាប់អ្នក control ប្រទេសគេនេះថែមទៀតគេមិនទៅយករឿងអាឡប់ឡប់ដោយពួកអាប្តឹងដើរប្តឹងដើរផ្ដាល់ពួកនេះឯងនឹងមកឲ្យបំពល់សង្គមគេទេបាទសូមបងប្អូនអ្នករត់ជនរួមជាតិទាំងអស់បងប្អូនអ្នកឡាយទៀតខ្ញុំមានគណិតតែប៉ុណ្្នឹងគេមិនទៅឈួតយកអាគណិតឡប់ឡប់ជាមួយសីសំរងស៊ីហ្នឹងទេសំរងស៊ីស្អីហ្នឹងបានស្អីមកហើយឯងហ្នឹងមកហ្នឹងហ្នឹងហើយបើសំរងស៊ីខ្លាំងដូចជាជាតិអាកាំងអស់ដូចជាជាតិបរាំងម្ដងនេះបានហើយហ្នឹងហើយតែឯងបើឯងខ្លាំងមិននៅក្នុងជាតិបរាំងទេពួកបរាំងហ្នឹងក៏គុំមនីដែរគុំច្រឡំមកបាទគឺស្អីគេសេរីតែឈ្មោះទេបាទប៉ុន្តែចិត្តងប់ចឹងបានអាខុងខ្ញុំផ្ដាំដល់បងប្អូនទាំងអស់គ្នាដែល
บอลใส่บอลโปรในตัวตัวในสังกัดนี่นะบอลใส่บอลโปรให้บอลได้ตัวตัวในสังกัดนี่อะส้มโยสมเล็กชมสตับโยกุมเล็กชมสตับคือลูกเทียนในไอ้ลูกเบย์บอลเท้านะเลิกได้ส้มเทียนเกินนั่งอะคือรู้ไงบอลไอ้แผลนรกหายสตับคนมาจะบ้าแผลนรกหายคือรู้ไงบอลบอลไอ้มวยจุนนู้นขนาดปะคลาสมวยจุนนู้นแต่ความโตรพวกไอ้เกย์ปลอดปราโดยบองจะตาคนใหญ่เกย์ปลอดปราได้บอลปลอดปราโกนบอลบอลชลุกเนียเราซาตาลงไปไปเกิดเมื่อปนน่ะกรมกูซาเยี่ยงการเมาเชียมต่อมวยนะครองทรัพย์ต่อมวยเพลาต่อมวยหายไอ้บ้านเนี่ยไอ้กูสุบสมบ้าไหมดำใบนะดำใบอ่ะเทียนไปกินนั่งสมสู้ใช่ไหมไอ้โยคุกบ้านไอ้เกิดเมื่อปนเนี่ยไอ้การเมาครองตะโกนเนี่ยไอ้นั่งลือบองเจตากับยายได้กันบอปอนประกาศชลุกเนี่ยแต่ซาพยาลอยอ้อยซ้ำหลังซีนึงบอปอนปอนบาปอนชกรอบอ่านปอนสมสู้ตาอาเมปะเนี่ยไอ้นั่งละอ้อเชียงกาวทาละอ้อเชียงปุกมาด่าเยอะไงบอลปอนประกาศยังเชียร์ประกาศยังสู้ปั้นได้มากเกินจอมโยบายคลังแม่นให้เหมือนกระถาจอยอันแต่ไปอนาคตเต้แต่อันอ่อยไม่ได้ซ้อมหนังสีเธอซ้อมหนังสีช่วยอันอัดให้เนื้อดำเต้ปุ่นเนี่ยแต่กวาดหืออาหืออาแต่ปัดชูชอนสกมายได้บอลปอนมาส้มส้มเมตากึศล้างนะคือบอลปอนกรมกุศลบอลปอนละห้ามนั่งดับใบสนาชีตดับสู้ถาละห้ามดับใบสนาชีตนั่งดับใบไอ้ดับสู้มาเจ้ดับใบไอ้นั่งไงดำใบอ้อยการเมาปีศาจมาเยอะก่อนยังถามมนุษย์ช่วยเชียดยังช่วยครูศาสนตราไว้ขยมดูเคลียร์ขยมจังช่วยเชียดได้ปัญไตโกขยมนั่งตุยตุยนะนั่งไงเราหายขยมมันจะเฮียงก็ขยมอายช่วยเชียดคลามมันจะเฮียงก็ขยมอายมันเล็กอ้อยกรมกุศลขยมอันนี้เขาชื่อมนุษย์ยังกาธาชื่อชันเตะมนุษย์ยังได้จังช่วยช่วยเชียดให้หนึ่งช่วยกรมกุศลบ่าเมื่อโอนทุนมาไหนไปปนก้อนก็ช่วยนะก็สายเงี้ยมันเยอะโดยเยอะนะจอมดำใบช่วยเชียดเลี้ยบองปนก้อนต้องอ๋อดูยมเย้สายเชียมก็กัดบังนะสาอาชุดอาชีดนึงไอ้เชียดนึงมันตอนนั่งเชียดไอ้เชียดจ้าเลยนะพวกอ๋อโลกสนามปัจจุบันเชียดอ๋อโลกเนี่ยไอ้คือกาปังกาเกิดระบอลูกไอ้คือกึศจ้าเคยเราไอ้สุขจ้ามาเตียนมวยคือสังคมจ้ามากับเพิ่มจ้ามายมเย้จ้ายมเย่ไงนั่นคือปฏิกรรมจมูกบองจัตราได้ป่ะนั่งไงก่อนเย่เต้าช่องก็เต้าช่องกับความเต้าไงนั่งพวกไอ้เย่คลิปยมโจจัดผู้เวียช่องเวียยมเวียเวียคาถายมตัวจัดได้ยมจังอยู่ว่าปัญตาเอาเมียนาก็การจมูกช่องยมเชี่ยวเพื่อช่องหม่ำผู้สุกุมยมหน้าจังเย่ป่ะนะเมียปะเวียดาแต่รุกสกับบองโอนกรมกุศลใบบักบองโอนโฮลือตาระบอบคนสารอัปเชียตับตายยมลืมงายงายลือหลังเบอร์เยจอมเมเรียนนะคอยโจชูอัดก็คือสู้เชียตับใส่เก่งเชียใจมาเปลี่ยนอะไรเชียตามมาเปลี่ยนเมปะนะมาเบย์มาทับดาวสมเทียนกินุนั่งไงเรียบการมาอ้อยกรมกุศลเยอะใบบักนี่สู้เชะมันท้าเนี่ยมองเชียตายมองโอนจะโดนมวยโดนได้เวทเทอร์กากระสังนี่นะวิมินเฟซบุ๊กไปมองโอนก็เคลียร์นั่งไงเวทเทอร์กากระสังนั่งอ๋อวิพญาลอยหอยลือซ้ำลองซีเต้ากี่เท้าเบอร์ซ้อมเบอร์กระนาปักจอลแล้วไงกระนาปักสังคมจอลแล้วไงกระนาปักสมบัตินั่งเบอร์เกียร์จอบชนะเกียร์อ้อมวยนั่งการขายนานาอนุเมื่อไหร่ลือแต่การขายเลยไงมาสมบัติสุดแปลงปอนด์ออกมาเมื่อให้ได้เบอร์บอลโอนเวียนนึงท่าจอยไอ้ก็คุ้นจะเบาแม่กระนาปักไอ้ปุ่มมันตอนจอยพ้องเลยไงตั้งสังคมบนไหนอ่ะปีนักบอลโอนนู้นก็กัดกากเนี่ยจ้าเลยเฟซบุ๊กเฟซนั่งกัดรักเนี่ยจ้าเลยวิ่งจังเลยว่ะให้อดมันยุ่งเลยสมมติล่ะสามเรื่องสี่ให้นังบองปอมประกาศนังมาดาปงยังตายยังเรื่องนะเบิกเขยิมจมเรื่องเขยิมมาเชียร์ให้นังครูสาเขยิมมาเขยิมมันไอ้กัดมวยนาบานเนี่ยจมลาวเขยิมคือตุ๊ปันนังเบอร์เนี่ยไอ้เท้าเนี่ยไอ้เท้าตะกัดมวยตุ๊กมวยเขยิมอดเลยเขยิมเท้าแต่โยตังปีจมลาวเขยิมคือเท้าโยตังปีอันนี้จมพวกเขยิมวิ่งเนี่ยคลาดไอ้เท้าเท้ากรุบกรุบครูสาท่านมาเชียร์เขยิมแปะกระดาษเชียร์นังใบแปะกระดาษครูสานะเขยิมจังมองนั่งไงชมจ้องน้ำร้อยเพริ่ยเชียดมันตายขย่มกูมันไอ้ต้องพลิกครูซานกูนปนยังได้อันนั้นจะปูชัดไปยอกขย่มบ่าประดับชมเมียนใบดงจุยไปยุลจุยบองโอนจนรวมเชียดยังออกเนี่ยได้ขมายได้ขนมปังเต้กลางปังเต้ก็ได้บ่าส้มกลมดับส้มกลมสตัดนะมันอะกลมมันติดใจคือมันอะกลมตะใบบนเปียขนมปังเต้ขมายอัดไปเชียดทำปังไตระบอบคนซานระบอบไอกานะแต่ปั้นนั่งแต่ปั้นนั่ง
คือทูบาปเชียร์เปลี่ยนเมื่อตะปีใบนั่งกดดาวอยู่อาประมาณอาประมาณเปลี่ยนนักดาวมองให้ชมสู้ตะขมายังสมาร์ทโตจะนอนดามกดกดบานเรียนก่อนเมนเฟซบุ๊กก่อนเมนไอ้กากาเกนจืดเลื่อนแล้วให้ไอ้ไม่สมไหนนี่กดจืดเลื่อนให้กดมันเกิดเมื่อถ้าชมอันดับใบไอ้ช่วยอันมันเต้นอันช่วยจิตบองกับเพลย์โอนกับเพลย์มาเอากระเลยสตับปปุ่นกระเลยสตับออดเมนต้องคือบ่ายบ่ายปปุ่นโกนในซาดาจีดนั่งให้จีดนั่งมาเมนจีดนั่งมาเมนจีดเมนเต้นคือจีดชาร์ตินนะมาออดให้เบอร์เขาเหมือนยัยเบอร์เนี่ยไอ้สมอันแล้วถ้าซ้อมรัสซีก็โครงประเทศชอบนั่งไอ้กอดกันนัดอันนั้นมันโอเคเข้มยนเนี่ยไอ้บอกบ้างปปุ่นโกนเนี่ยไอ้โจลปะดาวนู้นคือเนี่ยไอ้เมนลิบสการะปัตตาอันนี้คือชาร์ตมองอะมาอย่างดำเตาบอกโอนขนาดปะสังกูจิตคือจอลมาจอลอะไรกันสู้ท่าจอซ้อมหนังซีจัดต่อปีชนะมาเฮ้ยมีนเอาไว้แต่เต้าท่าขยมัดยลบ้าเหมือนมีนเนี่ยน่าจักกับกูซ้อมหนังซีไปกรอยเท่มาตัวได้สำคัญของพอดคือนักกรอยซ้อมหนังซีตัวซ้อมหนังซีนี่คือตัวเวกเด็ดขึ้นนี่นะสมาโตเนี่ยช่วยซ้อมหนังซีจะมวยซ้อมซีก็เวกเด็ดขึ้นนี่นะมันดังถาตัวโดยไปกลอยบอลนาเก้เลยตัวไปกลอยมันดังนาเก้บรรทัดช่องความในใจถังบอลโป้ด่าซ้อมดังซีกันจักรบาลปั้นดังหอยแต่เธอไอ้การเตี้ยยมยุ่นละปั้นไอ้บ้านอ่ะตัวซ้อมดังซีอ่ะเราอัดเดลต้านั่งอ่ะโควิดอันทิ้งวิซีปวดทลายประมาณอ่ะเราอัดเดลต้านั่งวิซูคุบาซีซีคุบาซ้อมดังซีติดใจนั่นซ้อมตาคุบาลเลยดาจักรโรคตะเกียชลูบ่ายบ่าวปนก้นดำใบกระดาปักจอลดำใบอยากกระดาปักงอบเตอร์นั่นไงอดกินนั่งไงสูบบอมป์โอ้บาสดับจริงจังไฮไลน์เชียบ้านเปย์เปย์นั่งเครื่องความใหญ่ชมล้อไงได้ยินซ้ำบอมจะตายใหญ่ปั่นตายชมควาดกูควาดก่อนใหญ่จอมบอมป์โอ้การบอมไอพยาลุยพยากระชลุกเนื้อซาดักหนาปากจอหลังบ่าแต่ซาดนั่งเขาสู้กึศบอมป์โอ้หนุ่มสู้เถ้ายังปลอดปลาให้ก้มมาบอมป์โอ้ก้มกับเรียบเขย่ามาอย่างปลัดบอมป์โอ้ไอมันทำมันเนี่ยบอมป์โอ้เนี่ยมันทำเนี่ยใส่ชิ้นหัวหามด้วยได้โอนใส่หามือนะจ้องไอตั้งมนาสการผมมุ่งเป็นเนี่ยจังอ้อยตังเมย์ดักน้อมซ้ำดักซีไอ้ยิ่งจ้อมตังขมาได้ผมพอลอะไรขมาชลุกขี้เมียนเวเนสอะไรขี้เนี่ยสกเนี่ยเมื่อบุกขึ้นมาตรังเนี่ยสมอ้อยเลิกตังปุ้ยมาแบบดังขยมในไอ้บ้านนะขยมตันนี่มาขยมเมียนบิสเนสขยมเมียนสโต๊กขยมเมียนไอ้ขยมมาได้คลายไปจูนดูสกขมาขยมกระเตาสกขมาเลยเบอร์สมได้ก็มันตัวขยมจากต่อไปเยอะน้องขยมตัวโรซี่ตัวจัดขยมเทียบฮะอันนี้จะพวกขยมบ่าวอ้อยดังตั้งน้อมตักปูน้อมตักโบน้อมตักใจน้อมตักบัตรตะปังงัดชมเดียดชมอดเป็นปลื้มเนี่ยไอ้เนี่ยดักชมเห็นใจคือชมเห็นใจชมเห็นเพื่อชมเห็นถ่าบ่าชมมันเอาส่งนี้มาแม่ดูเฮียชมมันเฮียยื่นมือหนึ่งจูนหนึ่งชีระแก้งหนึ่งมือได้บ่าปูปุ่นเนี่ยไอ้นี่ให้ได้มาผมปูสังกุมในครองบริติวอลสังกุมนี่เอาขมายกับจักเนี่ยซาตันปูลูกไอ้นี่ไอ้นั่นไงได้ปูได้กำปั้นดำยานาเตะก็ยมใหญ่ดังทั้งสัตว์ซ้ำดังซีบ่เหมือนมิ้นเกินนะจักคือกูไปกลอยซ้ำดังซีอัดไอ้มิ้นขนาดพันดังได้ซ้ำดังซีเป็นนี่คือเป็นโจนดาวไว้บ่าไงซ้ำดังซีคลายกับปนจ้อยมันร้ายมันนึกยังไงแล้วซ้ำดังซีปงคังอ่ะโน่อัดเตะโน่โดยการใหญ่ว่าปุ่ยยังต้องเรียนอะไรลงนี่แต่ติงพิจารณาสมัยอัดเตะแต่อัดเตะซ้ำดังซีนึงดักโจถึงมาเปรียดเธอบอลอ้อยซ้ำดังซีเธอบ่าบักไอ้บองโบนีนึงบักถัดติงถึงจอมบอลเลยโจลอยขึ้นเรื่อยๆตัดเต็งว่าสมได้ชมโจลอยนึงติงดักซังไกลนึงคือซังไกลนั่นคือชมซังกาวธามันโดนกับมากับเพียบ้าแล้วก็ยังโจอัดได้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 ขโมยงบนั่งอ่ะยังบัตรเจ้ายังดักกับมากับเพียบเองบ้าอันนึงยังเต็งอัดได้นั่งซังได้นั่งเตอร์ต่อยอ้อยซ้อมดังซีก็แต่แบบสาวเตอร์บันบนขาดได้ยังโจอัดได้ก็นั่งซังกับมากับเพียบสังบนเลยก็บ่มันประมาณก็ต้องงอบได้สอมดังซีอายุจัดสปีชนะไหมเมียนไอ้เนี่ยบนตัวยังงอบบนก็มันคว้าแล้วงอบแต่สกิ๊กแล้วดาวเธอไหนเนี่ยดาวสอมดังซีที่ดาวโลกประเทศผมไปหมดท้องดาวสอมลอยเกินให้บูชัยสกหาไอ้หาอ่านน้ำปังโอมให้เดี๋ยวเปลี่ยนแต่น้ำปังโอมเนี่ยนะจะจอมเทียดให้สกอร์สู้พวกนั้นไปจังซีน้ำปังโอมได้มาเติมพวกเนี่ยกรุบกรองไอ้เนี่ยยังโจดอกคอได้นี่ไงนี่ยมส้มยิ่งจ้องยิ่งมาจ้องใหญ่ได้เป็นตายมือทนตรอนไปจ้ะทนตรอนนะไปหรือกินเต้าเตี้ยนะน้ำหมวกเต้าเรายังชกว่าเรายังบองยังพวกยังมีบ้านถึงชกเจ็บนั่นคือโซไฟโต้บ้าคืออันนั้นคือยังออกกำลังออกจมล้อไอ้ความน้ำเต้า please ประดังเต้ามันใบทานนาเกย์ประดังชมกับประดังเต้าจ้องมาต้องออกเลยตุกเกย์ต้องออกเลยพวกนาเรียน
บื่อพวกสายใบโดมาเยอะบื่อขยมมอดมีสายใบโดไงเนี่ยไอ้เธอเธอต้องมาจองยกเบย์มาดับพิมพ์กบาลไงพวกเนี่ยไอ้กับหลายบานแต่พวกจนขมายขมายยืนได้กอดสายใบโดงมาปัตตาจมพัวทีนี้ใบโดงมันปิ้งมองโควิดเสียตอนอ่อนให้บาดเราจังมองโควิดเป็นเห็นสีได้เนี่ยอ่อนเป็นสีเห็นสีได้ให้คุกบ้าก็อาเดตาสีได้มันโดยสีปุ๋ปุ๋ได้ไอ้เนี่ยนั่งไอ้ทลายไปดงนึงปิ้งมองจองอ่ะเอาโควิดไอ้ทิ้งกบาลจองอ่ะเดลตากบาลจองอ่ะซันคันทรีกบาลมั้งบ่ยมฟ้ากุ้มอ่ะเอ้ยปุ๋ท้าวเตี๋ยไม่ไหวปุ๋ยจอมยมมันนั่งได้ท่าเลยคือเป็นไอ้ชมเลิกได้สมอยนะขณะปั๊บจีชนเนี่ยคอนโทรลสมดักนะยังเจ้าเธอไม่ก็มาใจอยากนำปลาสังกูจีเอ๋ปลาหนึ่งเวียสลันเมย์ไปครบเมย์เวียยังเธอตามยังดูขี้เนี้ยได้บอกโอ้ยออกเธอตามเมย์ยังดูขี้เนี้ยนั่งไงสมนักก่อนเธอเอ้ยยังเธอตามก่อนนั่งไงก็มาเมียนใบปลาสามฟีเมื่อเธอโดยปลาสังกูจีเหมือนเมื่อเมย์เวียดาแต่จะจนพงไปโกเวียดาแต่จะจนพงพงด้วยขี้ยังเธอดูขี้ได้มาเป็นนี่คือช่องมาจับพงมันยังยี่ตาปีนึกบอกแล้วคือช่องยี่สมโตบาดอลล่ารัฐไทยบาลนักนักสมนักหนึ่งมวยนักทเวกาเนื้อจมูกต้องออกกรุบสตอปตั้งปีเลือกดาลเขามาน้องอยู่ประชนกระนักปะสังกุสกระนักปะประชาชนให้น้องปะอยู่ประชนบางก่อนเมียนจังอยู่ประชนเราความส้มเมียนชมเมียนมันเต้นติดจ่อมาคือจำบ้านเพียชายังกระทาจะก้ามุ้ยกับกันบะจะก้ามาบ้านกับกันบะสูบบอมโอนมาก้าวทาโดยจะกระนักปะประชาชนคือพวกก้อนโดยกูพวกก้อนเมียนในทาพวกก้อนนั่งเชียศาสตราจารย์เชียการปฏิจาร์บ่าความดาปฏิจาร์ก่อนอ่ะพิธากิจโจกิธาทับปฏิจาร์หายคือมนุษย์ยังวิออนเมียนชีวิตอมตะเต้บ่าส้มโยกอาจจะไม่โดนแต่พวกปฏิจาร์นั้นแต่เมียนจูจีดได้ดำได้อย่ายังควบคุมสมดายคอนเซนน่ะคือปกติปีเราบ่อยยังพี่จะนอนอ่ะปนเขมัดดังไงบ้านอ่ะปกติมวยนักชมสลายคือสมดายอ๋อคืออปกประกาศมาได้ประกาศย่อมคืออันนั้นคือประหยัดตีมวยเราบอกย่อมแต่ตัวเมาเนี่ยเอาชีวิตยมตีปีบักย่อมยัยเต้คือสมัยคนตายนี่บ่าคือกวาดโลกตีปีเราบอกพวกยืนบ่าน้องหายสมัยเกิดคนมาได้ยืนยัยปีกันหน้าปะประชามนจากหน้าปะประชาชนกวาดมีนนะกวาดตาตามตะโมซันตะปีตะบอกสมัยคนแสนมากันหน้าปะประชาชนนั้นยืนเต้ายมเปิ่มล้อนั้นใช้จมเลยอ้อยขโมยหรือมวยเจ้าหรือมวยปอนปอนได้เป็นโลกทำไมเนี่ยต้องแบ่งทองใส่เนี่ยคืออยู่ประชนได้เมียนดักน้อมขึ้นมาดังประมาณไปตามเมียนขณะถนัดดักน้อมปีคือมวยคือขึ้นมาดังเหมือนยายจอมปอนบนทนบนไหนกอดตีมวยปอนตอดม้าปอนทนบนนี่กรมแตงสมัครเจ็ดระบอกกอดต่างไปต่างปนกอดกอดช่วยหายปอนตอดม้าเมียนนะปอนเป็นโลกปอนไอ้เวทเมียนชาวบองที่เมียนชาวกูดกอดจูลอันนั้นคือยายถาอันนั้นคือกอดการตั้งบึกยังจ้องสายตะเคราะห์เนี่ยพวกนักปะเชียร์จนปะนั่งกอดคือสายตะมนธรรมดามนก็เต้าหอยฮะเคราะห์ที่เต้าตามเคราะห์เราหอยยืมเวลามาได้กระดาษตึกมันมีเต้าตามมาโลกมวยได้คือมีแต่โลกจ้อนเฮียโหดยังเต้าใจกระถังอันนะอายุยังจ่าหอยยังเต้าปกุลการสันดานเช็ดปกุลใบดงได้ยังสลันเช็ดได้ยังสลันขนาดดังน้อมยังปกุลอ้อยขมิ้นจะนอนเคราะห์หากขมิ้นจะนอนคล้อยไปจับได้ไปยังเวงโดยจะได้กิธาเยิ้งปลุกกิหาวธาเยิ้งการเยิ้งทั่วไว้มวยเยิ้งทั่วในจิตทอมนุทอดอนแม่นั้งขณีการเมาก็ขณีจิตทอมนุทอดอนเยิ้งบ่เยิ้งจ้องกับหังตอนเยิ้งโยกับนมกระถาเออนะจ้องบอสตุ้งลงพนมลงไอ้คือเยิ้งเตรมือกาเอาปรุงระบกวัดบ่าสมเอาอีนะกระดาปะกระดาปะยุบจุนตั้งยุบจุนนั่งนะกระดานั่งปะตั้งอ้อนะปฏิจาได้เป็นมุนมุนเมาเยิ้งรู้ในครองกรองลุบสันตะเพียบบอสำนักให้เมียนในฐานเนี่ยไอ้ดูยมเย่มาหมัดเตี้ยนะปัจจุบันต้องออกเนี่ยดอกคณะปะปัจจุบันเมียนในฐานสำนักก่อนจะถ่ายนโยบายชนะชนะเนี่ยคลาสช่วงดังช่วงทักช่วงมันจังสำนักนโยบายชนะชนะบ่เย่เย่เต้ากวาดอัดจังเนี่ยเย่ก่อนจะถ่ายอุติห้อยมเย่ถ่ายเอาเรายิงขนมปะยิงเมียนกล่าวถามเมียนมีนกาอ่อนจัดขณีทักทางเคลียร์ยังโคลนยังกรมโยตักของจัดยังเตรียมมีนยังจอมกระดาปะต้องออกนี่นั่งตั้งอยู่บนจนตั้งกระดาปะตั้งปะนั่งก่อนออกมีนาเนื้อกระดาก่อนออกมีนาสำรองสำรูลนะนั่งไงออกมีนาสำรองสำรูลแล้วเป็นนิคมส้มสำรองสำรูลจ่อเราถ่าปฏิจารนั่งกอดคมดังกอดยัยปุ่จ่าไปดามกอดยัยถังไงกรมเชียงอันไอ้สกอลไงโมไนนะ
anh bác phơi mồn này anh score blue thay mồn này anh đăng ở vai mồn này thằng o smart to chắc chắc phải đam quật cái này dây chẳng ai phần tai có đăng thà comment quên cho ngon cái vì upgrade ra nè cuộc bảo vệ ra nè hay comment quên cho ngon cái vì ở sau check khi sai phần mạng thế vì ở châu nhà ta lộp luôn rồi mà vì ở sau check là ăn được tua mạng vì khơi trăng dây trăng khơi chỉ một xét comment để cả đời tiền này cứ freedom of speech này cứ cả quật cả đời tiền này cứ quật ở sau cả ăn được tua mạng thế cứ thà trong này cứ smart kia nè quật dây chẳng mong là hay à ca một phát à ca sầm đây sầm đảo chúng cả bây giờ cả tập can tết cũng vì ở cả đây cứ vô trâu thắng dương thì ta nhưng thằng dương trâu mê lên lõ cô à lâu là khi không mua dương rồi mua khi ôn dương mua dương thôi trâu mua kia dương bị vô là thắng à ôn ơi là lâu che dương là lâu dương để ru nâu đó không lúc xanh tập tiếp trong bao xanh đại tụ học kia dương trâu vô những chỗ bài mua cứ chỗ bài chính là chính là à lâu pu pu tháp pu khó khăn cho hai ôn anh có khó khăn cho mua anh có khó khăn cho nè bọn anh có khó khăn cho dương trai kia khó tâu เลยจะไปยืนตรงอ้อคลีใจคลีเขาดำไปยืนนู้นน่ะนึกรามมันลบสั้นตะเพียบตรงอ้อคลีด่านึกน้องน้อยสมดายติดเตียนนึกกวาดน่ะกวาดเรียนโลกเต้ายืนเต้าเนี่ยอะไรยมสัวแล้วพวกพระติจาได้ละได้กวาดทากกวาดนึ่งอะไรกวาดจัดเชียงหกสัดจัดเชียงดับเปลสมดายก็จัดเชียงได้ดับเปลพวกอมอมได้พวกบองเรียนโลกเต้าให้จับได้กระดาปัดชีชนนึกอ่อนอ่อนเมียนเขมรจะนอนคล้อยกอดตั้งเพียงสร้างใส่จะนอนคล้อยอ่อนเมียนอ่อนเมียนแก้วทาสกรุบกรองจะนัวหรือมวยดักดอมจะนัวได้จังผมโมกระดาปัดชีชนอ่อนปีสมัยคนแทนตั้งโตต้องเอาเครื่องบาดเจ้าตั้งบาดเมียนไอ้ที่ได้ยังนะนั่งหายยังเต้ากึศบ่าจะนอนบ่าปัดต้องอ้อข้างปีศาจเลอะแตกคล้องแตกกระดาต้องอ้อซูมอ่อนเมียนบางจัดใบดงสลังโกนขมวยตับยางช่องไรได้คล้อยได้ละปอนหุ่นมันไหนปอนหุ่นมันนี้ได้บอปอนหุ่นบอปอนปลอกปนไอ้กวาดเข้ามาการมาเอายังเต้าเจ้าอบรมปุ๊บปุ๊บปนโกนก้อนนั้นเรื่องเอาไว้ได้กวาดเข้ายังกลมคังเงินกวาดยังเจ้าได้กวาดเต้าเรื่องตรงการขมิ้นไปแต่งตาจัดเทวชาวจึงยังจะหายบ่าผู้ยังจานนี้คือเต้าอบรมตรงการขมิ้นเวชเช้าเวียนเย่เต้าเวียนยังสมรู้ไปเต้าจังการเวียนคังมาร้อยเพริ่ร้อยไม่ก็เวียนสอลทำแปดทับเลยเวียนคังหนึ่งไอ้มาเพย์สะสามนั่นไม่อ้อให้เราให้ยังเต้าอยู่อ่ะเพี้ยนั่งก็ทำมันดูยังมีหน้าไว้ยังยัยคิดได้บ่านั่นไงปัจจัยดูยังยัยไปทำเหมือนเรื่องอาเจี๊ยบเจ้าตามเฟซบุ๊กนั้นดูทักชมยัยเขามาได้ยังเวียนยัยเบิ้ลเก็บกับบุกบ่ายแล้วยังเวียนยัยรู้ที่หลายทั้งไอ้นี่ชมส่งเวียนยัยกันหน้าปั๊บจีจุนเจ้าบ่าชมทมเถื่อนยากดาลชมเถื่อนเชื่อลึกจ่าทางชมเถื่อนอยากกันแต่ก็ได้เจ้าบ่าข้างปอมปอมอยู่ประชนนุ่งโกกรุบกอดจ้าให้กังจ้างก็กรุบปอมปอมนะเต้ายังใจคือกรุบคนนี้ดำใบรุนเลยขนมนะซ้อนดับเพียบให้เนี่ยคลาจังการชมยัยปีจัดชมเนี่ยไอ้ชมคังชมกับคังเจ้าบ่เนี่ยคลาก็เต้ายังรุกน้องสนองใจโยนะไอ้สบายใบดาทอมาเชียร์อ๋อใบดาเชียร์นะยังสไลด์สไลด์คนแซนยังสไลด์มาสไลด์ปุ๊กสไลด์ปูสไลด์อมสไลด์จะเป็นสไลด์ตักลงสไลด์จะเป็นยังโยมาไปเจาะเปล่าไปนั่งยังมาเจตาขมุยปมปนกราวเนี่ยนั่งไงยังเตาโยนั่งเตาอะไรขมุยปมปนอะไรยังบานรุนเอากราวตมโบสันตับเพียรออกเนี่ยขมุยต้องออกเนี่ยนี่จีกานี่จีเอ็กซ์เพรียร์ระบอกปูระบอกอมนี่จีกาดอกปีศาจการเมียนปีศาจเราบอกขยมโยปเรียนปอนปอนขมุยบ่าขมุยปอนปอนมาทานละอ้อมันละอ้อเบอร์ทาขยมเนี่ยยัยดาบเติมมาเพย์เติมขมุยจับเท้าละอ้อขยมยัยมาเพย์นั่งก็ขยมยัยเต้าไม่ก็ดาบมาเพย์นี่ให้บ่าข้อปนไอ้บ่าโยปราเต้ยังเต้าอัปเกรดทำไมเต้นานังไงเราให้ยังเต้าใจตารวบรวมขี้บ่ายังก็ไม่อ่างไอ้คังน้อกระเท้านะอ่างจ้านะอ่างสกอลไทยมันไอ้อันเจ๊จ๊บาซุมปริจจาต้องเอาได้ได้นะยังโยอ่ะนั่งโยมไม่ปริไม่จะร้องกล้ามากมอยกมอยขมังกมอยจะเต้าเกหนึ่งรุกเกหนึ่งกวนยังนะเกอันนั่งให้เกโยอ่ะนั่งไอ้เมานะเกโยอ่ะนั่งไอ้เมาได้ท่าจะก็ทำมวยเกกันร้องมวยร้องเป็นตายจะก็แบบไปเกกันบาดได้บ่าอันนั่งให้โยอ่ะเปี่ยจ่านั่งมอนี่เย่บ่าบ่ยังรวมคือเกมันอันเทวยังบาดได้บ่าออกคนป้อนว่ายังรวมเครียดกระไรยังเชื่อมาเราให้จังบ้านท่าสมดายกอดจ้องดังนะบ่ากอดสลายนะสันตะเพียบเราให้ยืนดูเขี้ยมยัยยังไงยืนยัยท่ายืนเต้าเรียนบ่ยืนมาท่ายืนโจ้ทุ่งตะมันกาวท่าตะโบสันตะเพียบให้ยืนเธอไม่โดยกระดาษป่าสังคุชินมึงกระดาษป่าสังคุชินดังให้เมย์ดังน้องเมย์ดาวผมพร้อมโคนเจ้าเกสลายเนี้ยกูเค
กี่ตัวหายยังดูเครียดเมย์ดังน้อมยังเธอแล้วยังต้องเธอตามก่อนป้าได้อันนั้นให้บังกะหาตารูขนมกรามดับโบซ้อนเตะเพียบเหมือนรูขนมกรามดับโบซ้อนดับเพียบแต่เปี้ยสมได้บรรทายการบรรพเยิ้งคือเมืองเงี้ยตะครีไอคือไปเจอตะครีไอได้มาบ้านบ้านยมเย้สมมาไปตัวบาทระดมต้องอ้อตังบ้าตังโอนมาได้โอนมาได้ให้เรื่องสมได้ต้องอ้อนักแค่ดักดอมต้องอ้อสมได้ต้องอ้อมีนบาสมรีเกิดขยมในเย้นี่คือเหมือนเข้มเย้แบบพลายเย้คือขยมในเย้เจ็ดดอกบอกขยมจบบักดำตรุงบักใบเจ็ดดอกบอกขยมอ้อยปนปนอ้อยพันธิจาต้องอ้อยโยสมได้ขยมแต่เกิดเมื่อตาขยมนี่เนี่ยใจเข้าหรือใจเต้าบ่าบ่ายืนสำลันบ่ายืนเดาตะโมกสันตะเพียบหายครัวซาตะมวยหายยืนเดาครุงครัวซาตะมวยหายยืนโจตะโมกสันตะเพียบยืนสำลันยืนเนี่ยสำได้คนสายนั่งกูเชื่อน่ะตะโมกบอกยืนกวาดเชื่อใบดาบอกยืนแล้วหายบ่ายยืนบอกโอนยืนอะไรนู้นอะไรซื้อทานแล้วปะนั่งกูกวาดมองให้ประชนนั่นคือกวาดปอนเราให้ทำดาบอยเนี่ยปอนเมียนตายนั่งไงเมียนตายตายอ่ะในครัวเครียดครูครูซาแต่โมยบ่าเยิ้งก้มเทินด้วยกระนั้นปะสังครูจีดไอซาความตรอปะนั่งอ่ะมองกับปอนชโลตะเครียดไอซาดาความตรอปะนั่งเยิ้งเหมือนเมียนจองบานจังเต้เยิ้งจองบานจัดนะจองบานจัดจองบานจัดออกคนปอนบ่าเยิ้งจองบานจัดกระทาโดยอย่างเรากระนั้นปะยุบชนนั่งดักน้องน้อยปอนมันแดดให้น้องปอนมันโลกมันคางปอนหดมันนี่หดมันนี่หดไอ้นั่งคือยุบชนนั่งนะจากการกอดบองชมพองปอนชมพองขโมยยืนเต้ากอดโจนะกอดโจปะกอดโจบันร้าลอยออมเมียนกึศไหลออมเมียนบานกับไรคือกอดบานได้คือบานใบแต่ใบเปลใบตามยมดังไปใบใบเปลนั่งไงชมาสนดังประมาณมันแต่ดึงกากยมกึศเคินปวดกอดมวยโอนโอนปูปูนึงอ่ะแต่บองเรียมจะบองอายุบองช้ำเลยกอดดาวใจหนาวกอดจุยเรียไอ้ใครกรอนะกอดจุยตัวปูเยอะกอดเมียนจุยเลิกปูเนี่ยกระแสปูเนี่ยซาปอดเมียนกอดเมียนจุยเลิกตัดจัดโอนโอนมวยแต่กอดเฟิร์มเปิลอ๋ออ๋อเนี่ยคือยังทำไมหนักตะเครียบอ่ะแห่นึงไอ้ชมสวรรค์นึงไอ้ได้รู้นึกต้องตบโบสันตะเพียบบ่าขยมมันเยอะยิ่งนั่งแต่ปาตะเกยปันตาขยมบอดควอลเนี่ยนาสอบขยมก็สอบปันตาขยมเนี่ยเยอะเอาเอาไปจัดขยมท่าแฮดไอ้บานเยอะปราบเพื่อท่าขนมดับโบสันดับเพียบให้ปุ่ยเยอะนะอัดตรอสโลกนี้อัดเทิร์ดว่าหนักปะสังครูจีดเมย์เวนดาวผมพองพอลเกย์เมย์เวนดาวผมรอปราเกย์เกย์ก็อัดเกิดที่ท่าเกย์เต้าจะช่วยเมย์เกย์ให้ไอ้บานเยอะมันสุดดับอย่าบานเยอะมันสลายมันกระลุกสุดดับกอดเทิร์ดโลกอดเทิร์ดนะป่ะนั่งไงสมองโอนนะปฏิจาจนวันมุนถนัดเลยถนัดกรองถนัดกันดาลสมนะบางชัดปริญขมุยโอนโอนได้จนวันคราวด้วยจนวันหุ่นเหมือนแดดโอนหุ่นเหมือนแดดโอนหุ่นเหมือนนี่ป่ะช่วยปังเรียนโอนโอนนะได้กันลงทอนะปีมุนเมาได้บอกโอนมีนนะขามีนกะดักดิสาวชาร์ดอ่ะนั่งไงยังปริมตายังทุนใจระเบียบดักนอนประเทศระเบิดเราจะมุ่งคืนใจจ่อยังกันอายถ้าหนังมันสมาพี่อันยังกรมยีจังบ่าก็มีจังจังมาอ่ะสมาโตดอกเป็นยมยีจังอันนี้สมดังสมโซไปโตนะอันนี้ยมยีจังยมยีดอกสมดังได้สมดังก้อนยีถังเบอร์ก้อนก้อนบานตรมก้อนรอยพี่รอยเต้ก็มันได้บานทำแปดทับบ่าอันนั้นชีอมนุษย์ระบกกอดมวยบ่าระบกกอดมวยน้ำมันก็ปานังจำรักก้อนน้องเธอไม่ปานายเยอะดังไทยสุบักชัดนะกมืองี้ขมิ้นจะนอนคร้อยให้ขมิ้นจะนอนคร้อยกมืองี้จ่าจะนอนมดประชาจะนอนมดยืงเท้าขาตาสมาเพียบขณีกวาดจะนอนมดกวาดบันลือไทยจะมุนยืงได้กวาดดักนอนประเทศกวาดเทยมุนใบให้ปวดประชาผิดมดมดดูขณีได้กมอยมือขมิ้นจะนอนคร้อยนั้นก็กวาดจังการกวาดไอ้เงินสมัติเพียบจะนอนจึงยืงกมิ้นเวียสีซองอดเงินท่าอาการดังน้อมหรือมวยอาการกล่าวทางการดังน้อมมนุษย์ใครดังหรือการดังน้อมประเทศวิวัฒน์เขาขึ้นเทบาสมดายนั่นไงจุกการขมิ้นจะร้องกล้องกับกวาดหล่อนั่นไงให้จ่าประจามเองกวาดเวียโดขึ้นเรือสีซองมันทักขมิ้นตาจ้าได้มีจำลองตะลุดดองมนุษย์แล้วเลือกชมยุติฮอร์โมนจอดโดยอะไรเรื่องหรือสปอร์ตโอเคอะไรทำไมยังจะน่ากล่าวทางสะเกินเลยบาตรตอดจ่อเกิดมือครองกรองบาตรตอดต้องออกเรื่องนะนะครมาตัวนึงแค่มีนักคลาส
โดยใส่เกสมวยร้านโดนเนี่ยบาตอนนั้นรอสุดเลยปลังกอดคือกอดทีมกอดคงเมียนประมาณได้จีฮาวสุดเนี่ยนั่งเคยกอดรอแต่กอดเนี่ยทีมเกมเมียนรอได้ไปหายเบียขนมนักคลาเตอร์มนุษย์เวียนเมียนสันดานเขาคนนี้นั่งกอดมนุษย์นักคลาดังอ่ะเต่าเต่าบรรทายกอดอ่อนเมียนกาวทาเชียเต่าตามกราวเกย์บรรทายอ่อนเมียนกาวทาอ่อนเมียนหลุดหล่อนั่งชมจังใหญ่จังยึงบางใบดงต้องออกคนนี้นะขยมอันยากระดาลขยมใบใหญ่อ้อยคังปฏิจาปีมุนปีมุนได้กอดราวกอดโน้ตโบซอนตะเพียวจมูกสำได้ไปอยู่มาอ้อยมาเพย์สามสายสับชนามอตั้งปีตั้งปีดาตั้งปีมุ่งส่วนดาคลาตอนเจริญข่าวพ้องบ่าเราแต่เรากอดจ่าปฏิจาดอกนี้อ้อยส่งอ้อยละประกุลสนาดใดนึงประกุลการปิดซ้อมนึงอ้อยขมิ้งขมิ้งจุรังก้อยก็เรียนตามให้ขมิ้งขมิ้งจุรังก้อยนั่งก็กอดเรียนตามคลาเตอร์อันนาล้อก็เรียนเต้าอันนามันล้อก็ยังตกมากระดบเต้าก็มือเงยกอดนั่งยังก็มอยมือเงยขี้ยังก็มอยไปเชิงหนักเรียบเยี่ยจำได้ยังก็ไปเชิงหนักนี่มันนั่งขยมจอมสมรบสมรูออกขี้นั่งมาในนักดอยน้องเบื่อไอ้กูดอยขยมอดเมียนเอาขานาขนาดเต้คือขยมเมียนตาเบอร์เนี่ยไอ้รู้เนื้อดำโบกซ้อนตะเพียบขนมกาดักนอมดำบอสสมได้คนสายหายให้เบอร์เนี่ยไอ้ทุยเขาแปลจะปีกอดกุกชมอัดกรมโปรเนี่ยไอ้ได้ชมไตแต่สมรู้ชมไตแต่เป็นยุลเบอร์เนี่ยไอ้กึศทันไอ้หล่อเชียงหรือมวยเนี่ยไอ้หล่อเชียงกันตาท่าถนัดดักนอมมือตาเนี่ยไอ้หล่อเชียงเท้าดำโบซ้อนตะเพียบจังจังกุกชมอัดเมียนสุดแต่สอบเนี่ยไอ้เด้อเมียนสุดแต่เจเนี่ยไอ้เด้อกุกชมอัดนั่นคือยังในใจตัวเนี่ยยังรู้เรื่องคลองตะโมสันตะเพียบยังในยังไปมอดปันใต้กาไปประตบอยังคือไปเชิงหนักเนี่ยบ่าบ่าส้มประติจ่าส้มขมุยขมุยต้องออกเนี่ยส้มปอนปอนจะร้อนกร้อยโย่สมได้ชมสนับให้กึศยังดอกเคลียร์เรียงครุ่นยังแต่ดามเคลียร์เขาเคลียร์ครุ่นอันนั้นบ้านครูซาโรงเรื่องบ้านอันนั้นเขายังจะหาถาตะโมสันตะเพียบครองครูซาจำนวนตีปียังอันเราปูปูต่างอันเราขมุยเขาเรายังจะซาเพียบเราขมุยเราตะปูคอยเขาปูว่าตาขมวยอายุเจ้าโอเคมวยคือรอบัตรให้ขมวยเครื่องเออปูอมยมเขาให้ตาปูยอหน้าปูยมสมไฟโต้แต่ปะปนหนึ่งเมาแบบมัดเข้าแบบมัดเข้าเมาคือเอาไว้คือภาษาไอ้บ่าได้ไงกรมเลิกคุณไอ้ถ่ายไอ้เมียนถ่ายไอ้ไปบ่ากรมถ่าวอนุเรียนถ่าอนุเอออนุเรียนบานประมาณอันต้องเรียนบานจังการมนุษย์เยอะกี่เท่าตาเพี้ยซ่ามนุษย์เยอะกี่เท่าเรียนดับอัตมาหนึ่งแบบประสบมวยตียมยุลเปียกยมเย่เรียนดอกมันสมาร์เนี่ยประสอบอ่าเริ่มมืออ่าเริ่มใหม่เนี่ยประสอบใส่อ่าเริ่มมือสมัยคนใส่มือ education ก็ปัปปนาปัญไตอนุหอยขนมมนุขนมเนื้อมแก่ทำมนุขนมขนมจมน้ำมนุกกับรอมีนอ่ะเมื่อไหร่ให้บะซัวเตอร์กุมตาก็อันบานโจสลาเตรมเป็นไตกาดับไปสอบก็แจ้งดังกับนึกก็เอาไว้ก็คือฉลาดจริงนะเรียนเตียนก็หนักขยมยัยออกมาแล้วก็หนักขยมเลยยัยใจบีบใบดงใจมีเช่นทำสามเปียจักยัยถ้าเนี่ยเรียนนะบาร์ทำสมีนได้บ่าเนี่ยเรียนตรมเต้าบ่าตัวอย่างสมัยก็ถ้าเนี่ยซอสอาร์เนี่ยเรียนล้อบาร์ทำสมีนเลยเฮ้เนี่ยซอสกวยเวียนเนี่ยเรียนบาร์ล้อเธอหนาลงทมเปียจักก่อนยัยโยตะเกิดมือเนี่ยอสสะอาดมันทำเธอตัดสมีนได้บ้านอสอกวิ่งกวิ่งเธอลงทมนางงานนั่งพิจารก่อนยัยสนับบ่กรมศึกษาเต้าจอยมาอันเนี่ยโดยไอ้โบโดยบังซีมาโต้ยัยที่โดยยาเมย์ดังนอนบอกเมย์มาเท้าดาวสมลอยเกย์นั่งเรียนจอยมาเรียนนะไปเรียนนุ่งดาวเมย์เธอใส่เรียนเท้าเทียบจังดาวจะรบตะเกย์อันนั่งเรียนดาวจะรบตะเกย์ต้องเอาหายไปอ่อนสมเด็จสัวเรียนดาวเรียนจะรบตะเกย์นั่งไงอันนั่งเรียนนั่นหรอกหายเครื่องยัยบางบ้านอ่ะพวกเรียนคลายงอกจอยมาย้ำยัยตรองเจ้าคือเรียนออนไลน์เยอะจอยไอเรียนออนไลน์ได้อันได้หลายงบต้อยมาไอ้นักเรียนหนึ่งหายปีคลังอ่ะบาดเชิงซอหนึ่งปังโปรยมองรถพูดนักเรียนรถเลื่อนได้ยังปราบรถเลื่อนจอยไม่ได้พูดนักเรียนบาดไอเซ่บาดก็อะไรเปรียบเทียบหนึ่งสักเทียบอะไรมือมอนมือไอ้มือยืนเปียกเรื่องสะอาดเรื่องมือเต้าโอ้จอยมาอย่าเรื่องบ้านอะไรใหญ่อะไรมือเต้าเรื่องจอยมาแต่เป็นโจกแซวเป็นปังปล่อยให้เบื่อมอนจุลละมองงัวเป็นต้องจอยมางอบจุลงอบเจ้าอันนั้นให้จะให้บันทามันดูยืงนั่งไงก็มอยเนี่ยไอ้เท้าเรียนละอเนี่ยไอ้เรียนนั่งโยกับเชียร์เนี่ยคลาดโดยเวียเนี่ยเรียนบ้านแต่ตรึงสไลด์ที่บ้านมันแต่กาปีสาวกาแบบพัดกิมเมอร์ที่ยังเรียนละอให้ยังเรียนกันหนักละอหนักผู้ให้
หายแต่เปย์ยังมีนกาวถ่ายยังมีนสันดานจัดหล่อยังโยอาทำไรไปชี้ยังมาอบรมคุยเป็นจราจรคล้อยหล่ออันนั้นคือการดับดับโบลอนิดคืออิสระอิสระอิสระดับโบเพอร์เฟกต์ปัตย์แต่ยังเรียนหล่อเรื่องเรียนคุกบ้านยังหล่อยังโยอาคนนั้นยังโยมาบอบรักคือเช้าคือจะเรียนแต่โซนอันนั้นคือสตูปิดเนี่ยอันนั้นฮะอันนั้นดับโบสตูปิดได้อันนั้นไงอันนั้นไม่มีนจังหรอปะอันนั้นไอ้ส้มไอ้โยสุดได้ขึ้นตะกิดยังเรียนนั้นก็ไม่เท้าไอ้เรียนหล่อก็จะสาแต่รอรถแต่รอประพอดคือยังโยมเอาทัวร์การจะมวยเกย์ยังแบบพลัดยังเรียนรอด้วยยังอันนั้นคือยังเพอร์เฟกต์มองโนมโนมาเลยออมเมียนดาออมเมียนดาคัมเพียยังปั่นแต่ด้วยใจยังเรียนรอเหมือนเต้นนะเรียนคลั่งสักละแต่เปย์ยังแบบทัวร์การจะมวยเกย์ยังทั้งเมียนดาอันเรียนคลั่งถึงเกย์ดาวออมเมียนเจกรุปออมเมียนเจอาณาโยอาคอันโยตรงนั้นมีเจตันเรียนคลั่งถึงเกย์นั้นอันนั้นคือดิสตูปิดไปไงนั่นไงก็อดไม่ได้มนุษย์ยังเรียนก็มันสำคัญไอ้ความเรียนนั่งความดังใจผ่านตายดึงทำยัยนั่งโดยเมื่อแล้วโดยอาดำเอาถนนนั่งก็เหม็นตาลากาได้โอเคผ่านตายกอดเมียนขาโดยสปิริตนะวิญญาณเกิดเมื่อมนุษย์กัดอนาอันนั้นคือเรื่องเราบอกก่อนก็เหม็นตาลากาได้ผ่านตายกอดกัดหรือฉลามช่วยไปชีพรู้มันบ้านช่วยไปชีพรู้ทั้งด้านผ่านตายช่วยไปเรียกมาจำนวนก็มอยตักเพลงได้น้องเมรวัตขย่มมันดองทาปุ่บประชังสมใดเวทาปุ่บประชังนั่งกุเท้าไอ้ดำสมใดขย่มโอเคเบอร์ประเทศขมายเยอะอ่ะเมียนจวายคาสมใดจังอ่ะยำปราบเต้าสมใดเนี่ยขย่มออกคนขย่มหนึ่งเมื่อกาสมใดนะบ่เราหดดอจีบชมอาวุสานออยเมียนจวายคาต้องออกสมใดจังอ่ะให้ยังแต่สาได้สาสายคังเบปะเวียสมใดคือโยตะใบเมียนเปียตะใบมัดซ้อมสมบัติด่าลอยซ้อมสมบัติด่าลอยนั่งไงอะไรไงแบบพองไงแบบเพย์บอลล่องยมใหญ่เจ้าไงแบบเพย์บอลล่องเตรียมซ้อมสมบัติหอยน้ำบอลล่องนั่งไงเลยเตรียมซ้อมร้อยเลยประเทศซ้ำรังสียายมุสโฮพายกึศกระถังไอ้เมาเหมือนเชิงนั่งบานประมาณตะเตี้ยได้ไหมเราเฮ้ยกึศกระถังกึศกระถังกระถังไอ้เมาเหมือนเชิงนั่งแล้วกรุบจังกรุบจังได้ไหมเราว่าเราพายเชียดูอยากยิ่งจะแล้วดูยิ่งกาวทามันดูยิ่งกาวใส่เก๊กทาดูสกิลสิ่งสกิลแล้วเราดูการมั่วแล้วการมุ่นโยนลอยดึงสระแล้วไปจองโรลอยสระได้บรอยเมียนกระดาปะไปจีจนใบคลังเนาะเมาโยแต่ลอยเก๊เมาโยแต่ส้มลอยเก๊อยู่จองละเอียนั่งไงส้มละเอียอะไรจะเมื่อส้มลอยบางทีสระกายใหญ่ใหญ่ใจไหนเข้มชื่อดูเข้มใหญ่นั่งทากระดาปะสังทุจีดนะเมียนได้ไปกลายซ้อมรังสีดอกอ้อยซ้อมรังสีจังเบอร์ตามกันเดินซ้อมรังสีเนาะเบอร์ซ้อมรังสีเป็นแม่นะซ้อมรังสีกูขมักหายซ้อมรังสีเป็นแม่กูกอดขมาไปพบโลกมั่งแม่ขมักเนี่ยแม่ขนาดแม่ขมักขนาดปั๊มเชียร์จนเยอะเนี่ยขนาดขมักคือไอ้เนาะจอยมาไอ้ดาวโยตัวลอยพงเวียมั่งไอ้ขมักจอยมาปั่นแต่ซ้อมรังสีมีอาณาได้ไปกลายครั้งไอ้เต้าต้นเขาพอกเราไอ้เต้าต้นรอยซ้อมรังสีกอดทำไมจ๊ะanh một ra thằng bị đau mấy tàu tiên mà đau nhá tàu tiên là ngay là hai bàn khi ông prab bom ôn cái đạp bạ sừng cua chiết pu mày mày bà xôm phải nhặt cua lang mà cái tàu quạt màu của mô sport là lấy quạt bông đầy cất là cái thằng anh thì tiên tàu vô lôi tiên à bàn tay đôi thà lấy vì riêng nhớ đây bàn đạp được không đâm cái đạp bạ phải chia cái đạp bạ với sừng cua chiết á buồn lộ ái đau phòng phong phó là chạm sừng đây không ba hai อยู่เนี่ยไอ้บ่ายตึกดับกระดาบปั๊มชีจนจังๆอะไรเขาอาจตึกนั่งกงลองเตาเนี่ยไอ้เป็นจำเมื่อช่วงเดือนเย่มันเข้าได้บ้างเกมันไอ้เตะกลางเกมันไอ้มาเนี่ยไอ้ถึงชอบจุ๊บชอบเพลียงในสกนิบานเลยนะซ้อมเรื่องซีมันบ้านหนึ่งยี่จ้ำมาเปรียบเทียบซ้อมเรื่องซีโจมาสอกกลางนั่นเป็นยี่จ้ำบ้านรวมเชิงปากกลางทั้งมวยพ่องปะปุ๊บสมได้ครูนไอ้ได้แต่ทอดมือเกมเอาอัพเกรดอัพไอ้แบ็กกราวน์เธอไอ้นาเมาโยมาดักโยมาไอ้โยมาจังขมิ้นปะยาวลำปนเบานั่นไงแต่ชูไปชูตาตามไตรคือก้อนนะอามาไตรโยอามาไตรใส่กี้อามาไตรชมวยก้อนนะอามาไตรโยอาใส่กี้ข้าวโยอาต่ำไหนจอนแล้วก็บ้าสตาวก่อนเมียนมกนั่งไงก่อนเมียนมกชมวยมันไตรพวกก้อนไอ้ครบขันครบสกนเสียกังนั่งก่อนเมียนมกนั่งมันไตรจอนแล้วก็มันไตรเลื่อนตบจอนแล้วขมายเยอะเมตตาล้างพิจักครูล้างขมายเยอะกลมเจ้าอาจจะรักนั่งบาดดึงเจ้าเต้าอาจจะรักได้สมัยนักนงกาลบล้นกาบนสะอยู่ยงนั่งนังไงส้มเจ้าล่ะสมัยเต้าให้โยตะเกิดเมื่อทาอันซ้ำเรื่องซีไม่อันนั่งกดโยไซได้เต้าเชียวเฮ้ยคนสันกับเพลิงกอดเมนเลยกอดเมนโยไซ
ให้วอกวอกประมาณมาตั้งปีแล้วชิดสามสิบชั่นน้ำเฮ้ยให้เบอร์กวาดเธอใบใบอยู่นะเฮ้ยให้ไอ้บันเทิงบันเทิงไปนั่งไอ้อันกูจมไหลได้ไว้กินมันยังมั้งตาเมียนานักรอยเมย์อันไว้เมียนกอลยานักรอยเมย์อันไว้ยังกินปนังของเมียนกอลยานักรอยเมย์อันปนังยังดังไงนึกชมเอาอยู่บ่ไปนั่งไงสามรังสีเหมือนเมียนกันคนไอ้เมียนเกจจับมาบุกรอยอย่างเต้าอันเต้าเต้าปลุกไอ้หนุ่มเมียนปลุกไอ้มกระหายปนสมได้ตัวพวกเด็กพวกเราจังอ่ะไอ้สมได้ตัวล้อบานกีไปจูนเมาเราให้ไอ้ไอ้อยไอ้กลายนั่งเคยทะเลไอ้นั่งพลอยนั่งดังไอ้ทะเลหนาวเว้ยก่อนเช้าไอ้ต้องเอาที่ด่านเดินปันเท้าไอ้เต่าไอ้สามรังสีสมาโตปวดปนบองคงขมวยว่าได้ความตรงขณะป่านั่งก้มหืออาไปบ้างช่วงมันกำไรได้คือช่วงยี่เต้าช่วงยี่จุดตะบอนได้น่ะก้มหืออาประหยัดจูจ้าเมียนปัญหาไอ้ตื้อน่ะโดยทางยังไงเมียนแบกกรอนในแบกน่ะแบกยังเมียนแบกรีเกอร์ด้วยจังในไอ้โจทย์จีนหยาบหอยอ่ะในช่วงยี่ยกบอลได้บ่าปนล้องให้นางใส่มวยหามด้วยไปจีมันบองช่วงหมาได้หาบองเจ้าบองหาบองหาวะป้ายังกรุบจ่อยังกรุบให้นางบองใส่ใส่จ่าให้นางยี่ปีน่ะยี่ภูยี่พีน้อบ่าปากช่วงส่งยี่ได้ประหยัดแต่โจทย์จีนแต่โจทย์เล็กบ้านบ่านางไงแต่สอกแกงนั่นแต่ยังมีทรอปเกรมานอหรือมีทรอปนาเก็บดังไอ้จังจังแต่เดือนหลังแต่โจจุนเชียดคืออัดบานเลยบ่อัดบานมองแต่ยังมีกีทรอปดังยังใส่ใส่หายอัดโจจุนเชียดบานมองมาหนึ่งไงจีบแซยังโจหลับพลัดติ้งเทียดหยาบหนึ่งไงโจขังโยบายเทียดหยาบให้กีมันคอเลยยังมันเอาสกนั้นเมื่อไหนจองเธอโยบายแต่เธอโยบายสกไหนจ้อกีมันเอาเธอโยบายสกนั้นได้ไหมนึกจำมาจะบ้าปนังถ้าจำมาจะบ้าบองโอนหนักความตรงกระดาปะสังครูจีนั่งคือกวาดมันตอนเมียนจนจิตอักยังเต้โซมประหยัดประหยายแต่เมียนเอาไว้กีปนังขโมยหายเนี่ยไอ้โจนจีนบานเต้อันนี้ชมมันกับหลายเต้นะคือชมเยียโยล้อโยบอนเบอร์บองโอนไอ้โจนจีนบานเต้สุดท้ายนึกว่าไอ้เนี่ยสองนังบานเอาแต่เชสมาโตเนี่ยไอ้เต้าเธอกลางส่วนเราตาโรคุกบาเชไอ้เธอไม่เชออยกระดาปะนะออยไปจีจนกระดาษปั๊บชีจุนซอบอันก็ได้โจสอกไปให้อันนำใบมินสถิตนำสอกนั่งคืออันได้ก็จะซอบแต่เจอ่ะเธอกาซอบแต่เจบางร้านก็ซอบแต่เจอยู่จังอยู่ชุดแต่ติงใส่ในสต๊อปชุดดาวเจโจเจดาวเจโจเจที่จับมองมาโจแล้วโจจับมองจับบ่มันเจก็ได้จะสอกไปไปไหนไปชุดไหนไอ้ในคนสามชุดก็ดอกเจได้ก็ไม่ทำไมก็เชื่อนะไปดูชมยัยตามขมายไปนึกเตี้ยกว่าชมยัยออกดังท่าสันดานเจ็ดบอกสันดานของสังก็รอปนาลูกแจมซอกอ้อลูกไซลูกกึมซอกนะได้เจี๊ยบปองนอเจี๊ยน้องนะให้เด็กไซเนี่ยประมาณได้ใจมองไปประเทศไทยนั่งมุ่งไซเกะมุ่งทื่นในมุ่งเตี้ยนกอดอาสาปฏิกรรมจมวยดำมาอยู่ทันนะในประเทศนั้นก็กินยัยก็ทรอปเธอการในสมัยอันปีใดยังประดามต้องออกลูกต้องออกคนนี้บ่สำนักคนสายนะก็มันสลายถาปองโอนไอ้เจ็ดขมายก็มันเป็นเลยโอนไอ้เจนมาบีสกมายดีให้ยุ่งสู้ตาบ่สำนักเอาเจนต้องไปก่อนเย่ตาไอ้สมานบ่ไอ้มันเอาไอ้เจนยังไอ้สมานตะการเลยหนึ่งก่อนเย่ปนังกูยดังไอ้ถนัดดักนอมในสกมายก็มีเย่ถานะสำนักคนสายก็จีบอันยึดดังไอ้โอเคยึดดังไอ้สำนักคนสายก็จีบอันให้ถือปันทุ่มเงินทำจึงปันต่อมาเตะปนาเตะหน่อยปล่อยบ่ปันเอาเต้าไว้เต้าบ่ปันมันเอาเต้าอันนั้นตาเห็นบ้างเข้าไปสอกแกงสอกแกงประธานมาเป็นปันเต้กูรัฐธรรมนูญกูฉบับเดียวกูประธานมองกูฉบับเดียวกูปันมันแอบแนบถือการเอาฉบับประธานควรตายท่าจีดไปโกโรยตาเกี่ยวสิ่งนี้เกี่ยวกับครีจมูกตามเปิดประธานอเมริกาเกี่ยวเอาอย่างนี้กูโดยประธานในสอกนี้ดูจีบยัยจำมั้ยดูจีตัวละครได้เกี่ยวเธอไอ้ยังเธอไอ้ก็ต้องกรอมนะต้องกรอมปอนได้กวาดเมียนชูตาประธานมุ้ยปอนได้กินยี่ทำแบบนี้เอาเธอมือตาเอาหนึ่งเอาเมียนท่าประชังนั่งเอาประชังเธอตามเปิดคือทุกกาเอาปอนตามุ้ยไอ้ปอนนั่นคือรับทัศน์ธรรมนุนกินนั่นคือจับบับกินนั่นคือปอนประชังชนะก็เธอไอ้ปอนไอ้ประชังก็เอามุ้ยเดียชนะก็เธอกลายปอนป่าเขาคนนี้ปอนบนสังคมายังดังไอ้สันได้คนสายกว่าปันยี่ตะปันต้องจอมใบชมดอกสายจะรังเกตมาจอมปีนี้คือขยมส
สกไปโต้บาคือแต่เนี่ยโจมือขยมกร้อยยูไว้บาคือสับคลิปน้องเตี้ยบาเป็นนี่คือขยมบาสายคือยังมีระบบได้บายังให้ขยมพนมดำดอลบองโอนได้ละไอ้ชั่วไอ้กี่ชั่วใส่จัดด้วยออกทำไมเนี่ยก็ท่าขยมพนมให้ขยมเลิกบองหรือมวยโอนมาลองเตี้ยท่าเนี่ยสกแข็งนี่ฮะบองโอนไอ้กองเมืองยี่ท่าชีวิตเนี่ยโดนนัดชีวิตเนี่ยสมอลบิสเนสตุ้ยตุ้ยเบื่อใจจอมมากขึ้นกดคลั่งนะกดเมียนคุกบาลประกาศบิสเนสคนไอ้ติดตุ้ยไปปันตายติดตุ้ยได้ของกึศถาครองบิสเนสนั่งตากดเมียนระบอบระบอไอจานนะกดเมียนเราเกิดจานติดไอ้ไอ้โครงสร้างกดเราจะสร้างกดปุ่นเนี่ยไอ้เธอกายคำบันดีนี่เต้กูคุกบาลตื้อเต้บ่ะนั่งไอ้ดังดับเริ่มล้างอันเด็กเธอกามองใบนึกเริ่มล้างอันเด็กเธอกามองใบเริ่มล้างมองปนมองใบอัดเมียนควอลไอไอ้ตะบากลอยล้างคือผักซีอ่อผักซีอ่อรีไทยเติมสมัยนี้แล้วจบอันแล้วนี่เธอการเอากับมันฟรีหลังเชิญหกสปรามหกไอ้มอนบานรีไทยต้องออกมนอายุบาทไอ้อดเมียนเนี่ยก็เช่าจอยไม่ได้ไอ้มันจองขี้มันจองใหญ่เรื่องจังหายได้บ้านยมเธอการยมหายได้บ้านยมเธอการชกไอ้เธอการขับแบบมันยมเธอการมาภัยปรามมาภัยปีชราไหมประคายขึ้นก็ชราหนอมองสามสับเรียนเชียงได้นั่งยมอายประปูนยมเดินสกนี้ประมาณปีดับฉน้ำยมมันได้ความได้เธอกาผมยมเธอกาอินคำหลักยมเมียนลานล้อเมียนอะไรบางให้ได้บางยมเชื่อเรื่อยบิสเนสตูจ่ายนี้ตัวไอ้ยมเคยฐานะคนเติมยมซูมซูยังเลยขึ้นบ้านเสียลอยนึงให้ลอยนึงบ้านซีเนี่ยไอ้บ้านประมาณเนี่ยไอ้เธอกาเกมพยายามต้องลอยไหนมาพยายามเสมอในครองแบงนั่นเกมมันเอายังพยายามต้นเมื่อน่ะแกเอาไปลองติ่งลองติ่งลองติ่งแกเอาไอ้หม้อบ้านแกเอายังบ้านอ่ะซีบ้านมาติ่งไทรจอกซีให้นางไทรจูบเตียบัวสมัยให้การไปนั้นก็ยังต้องอ่อนได้ได้นะก็ดูจำยังเราให้ยังคิดไปนั้นยังโรซี่ยังการยังหลักกิมพยดับพยชนะยังบ้านพยสามต่อเมินหลักเรียนนั่นต้องมาเรียนปีเรียนนั่นต้องนอเมราวัตอันนี้คือหลักเราบอกยังยังชมเติมมีลอยไปนั้นยังจองดาวรีแลกคุมกุศลยังได้เสร็จได้สุดยังถือการก็ได้โอ้ยอ๋อรอมันเป็นเกษตรบันไดดับฉน้ำสลบเต๋อหลังเกณฑ์ดาวซีจ้อยดับฉน้ำเกณฑ์สอนเผยสารเสมอไหนดับฉน้ำจ้อยไอโรปีเมืองดับแบงบานพองนะนั่งไงเกิดเมื่อดับฉน้ำสอนเผยสารเสมอถือการไอถือการยมถือการมาเผยฉน้ำไอจะสกใช่ไหมยมยัยขยมจังไอยัยยมยัยขยมยัยเซเรียมองยมยัยสายยมยัยหายยมยัยจะพลายไอบองปงเกิดเมื่อจ้าหนุ่มยัยไม่เกิดยัยได้ออกสังคมออกสังคมไม่ออกสังคมออกสังคมไหมเราเกิดเมื่อขมายังจะนอนแล้วมาทักขมายเป็นติจนจีดยังแล้วหกตาหาหกสมอายุหาหาหกหกจัดหลังเต๋อจองสตรองจองไอ้แต่ไปสาวให้ไอ้กรรมมันอยู่เลยติดไงบางยมใหญ่มันพร้อมพอเลยบ่าคือจังมองบ่าเป็นนี่คือยมส้มสำราญได้ส้มสำเรียบเรียบบ่าวบ่าวโอนส้มอ้อยบ่าวโอนน่ะจูบหนึ่งเอาไว้ไว้รอรอบ่าหนึ่งยังจูนโป้อ้อยกันหนักปะสังครูจีดน่ากอดเธอไอ้ชุบหล่อๆขโมยโดยปู่บองสตรายชมใหญ่ทางขโมยกรมกูซาเชียบเสียนัดกรมกูซาเราบอกกอดบ่ากรมกูซากอดกอดดังไอ้เต้กอดสังคมเราเป็นอาเปลกอดสมอ้อยกระดาปะสังครูเชียดนั่งเกิดล้างน่ะนั่งอ้อยขโมยถาชลูนั่งกรมกูซาดำใบปะชมโดยคะแนนได้ชมเธอในชมความตรงกระดาปะชีจนก็ชมความตรงกูซาชมได้บ่าชมมันอายไอ้ไอ้บอกบองเอาปปุ่นไอ้โกนเจ้าไอ้ตำปราชีเดออดมีนเดอไอ้ตำปราปะเดออดเดออดเดชมอดខ្ញុំអត់ខ្ញុំអត់យល់ប្រមងគឺខ្ញុំអត់ខ្ញុំអត់គ្រប់តរគេនិយាយទុកអាមេប៉ាក់ហ្នឹងបើនិយាយចំសំដាយហ៊ុនសែនក៏គ្រប់តរដែរអេយើងមានប្រពន្ធមានកូនយើងត្រូវហេតុអីបានកងគាត់ចេញច្បាប់មនុស្សម្នាក់ម្នាក់ទៅធ្វើការរាជការឲ្យមានប្រពន្ធតែមួយឃើញហ្នឹងហើយគេថាគាត់ឲ្យគាត់បកគលការក្តីស្រឡាញ់ឲ្យក្រុមគូសាផងបកគលក្តីស្រឡាញ់ឲ្យជាតិផងយើងត្រូវមាន2បាទកុំឲ្យធ្វើដូចអាកលយ៉ាដល់អាស្អីគេលោកប្រវេមាត់ថោកដល់សុំតលុយគេនោះចាក់ចុចឲ្យបងប្អូនដើម្បីបានលុយអាញ់យកលុយដាក់កបោរហូតហើយចង់ប្រាត់ប្រាស់គ្រូសាឲ្យមកដល់អាញ់មិនខ្វល់អាញ់ទៅជួបហាញ់សដែងទួលល្អៗទីមកចាប់ដែរតិចចាំពុនចូលឡានអាញ់ចង់ស្ដោះទឹកមាត់ដាក់ដែរឲ្យទៀតនេះរឹករបងនេះនោះរុករបងប្រវេមាត់ថោកដៃដូចពូចាំសោកគាត់និយាយថានឹងបាំងប្អូនហ្នឹងបាទហ្នឹងហើយបាទពេលនេះគឺខ្ញុំជម្រាបលាបាទសូមអរគុណច្រើនបាទសូមឡាយជាបង